గొరక పెట్టడం అనేది ఇప్పుడు పెద్ద సమస్యగా ఉంది. ఎక్కడ చూసినా గొరకేనండి. నేను అలాగేనండి. ఈ గొరక సమస్యకు 7 రోజుల్లోనే అంత్యం. ప్రాకృతిక మూలిక నుంచి తయారించిన ఈ విఐపి స్నోర్ కేర్ ఆయిల్ ని యూజ్ చేయండి ప్రతిరోజు. కొని యూజ్ చేసిన ఒకే వారంలో ఒట్టండి నా సమస్య ఆగిపోయింది. ఎంత హ్యాపీగా నేను నిద్రపోతున్నానో నెమ్మదిగా నా హస్బెండ్ కూడా నిద్రపోతున్నారు. రిలాక్స్ గా నిద్రపోవడానికి ప్రతిరోజు విఐపి స్నోర్ కేర్ ఆయిల్ యూజ్ చేసి చూడండి. ఈ ఆర్తి చెప్పింది నిజమని అర్థమవుతుంది.